హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్రీస్ కిచెన్. ఇవాళ మనం పెప్పర్ చికెన్ రెస్టారెంట్ స్టైల్లో ఎలా చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్లో చికెన్ తీసుకొని అలాగే దాంట్లో జీరా పౌడర్, ధనియా పౌడర్, గరం మసాలా పౌడర్, అలాగే పెప్పర్ పౌడర్ ఇవన్నీ ఇంట్లో చేసుకొని వేసుకోండి. చాలా టేస్టీగా వస్తుంది కాబట్టి ఇంట్లో చేసుకొని వేసుకోండి. అలాగే దాంట్లో కొద్దిగా సాల్ట్ కూడా వేసుకొని లాస్ట్లో కొద్దిగా ఆయిల్ వేసుకొని బాగా మ్యారినేషన్ చేసుకోవాలి. ఇదంతా మసాలా మొత్తం చికెన్కి బాగా పట్టించేసి దీన్ని ఒక 10 మినిట్స్ పాటు పక్కన పెట్టేసుకుందాం. ఇప్పుడు మనం చికెన్ ఎలా ఫ్రై చేసుకోవాలో చూద్దాం. చికెన్ ఫ్రై చేసుకోవడానికి ముందుగా మనం స్టవ్ పైన ఒక ప్యాన్ పెట్టుకొని ప్యాన్లో కొద్దిగా ఆయిల్ వేసుకోవాలి. ఆయిల్ ఎక్కువ వేయకండి, 1 స్పూన్ ఆయిల్ అయితే సరిపోతుంది. 1 స్పూన్ ఆయిల్ వేసేసుకొని మనం మ్యారినేషన్ చేసుకొని పెట్టుకున్నాం కదా ఇందాక చికెన్ ముక్కలన్నిటిని, వీటిని దీంట్లో వేసేసుకుందాం. అవన్నీ దీంట్లో వేసుకొని ఒకసారి క్యాప్ పెట్టుకొని బాగా ఫ్రై చేసుకుందాం. కదపకండి, నార్మల్గా అలా వీడియోలో చూపించిన విధంగా లైట్గా కదిపితే చాలు. ఇలా క్యాప్ పెట్టేసుకొని ఒక 2 మినిట్స్ పాటు ఉడకబెట్టుకోండి. 2 మినిట్స్ తర్వాత మనం చూసినట్టయితే చికెన్ 1 సైడ్ అంతా ఫ్రై అయిపోతుంది. అది 1 సైడ్ ఫ్రై అయినాక ఇలా వీడియోలో చూపించిన విధంగా 2 సైడ్స్ని తిప్పేసుకోవాలి. అన్ని ముక్కలని అలా నెక్స్ట్ సైడ్కి తిప్పేసుకొని దీన్ని కూడా ఒక 2 మినిట్స్ పాటు బాగా ఫ్రై చేసుకోవాలి. అంతే అండి, ఎంతో టేస్టీ అయిన పెప్పర్ చికెన్ రెడీ అయిపోయింది. ఇప్పుడు మనం ఒక బౌల్లోకి తీసుకొని సర్వ్ చేసుకుందాం. మీరు కూడా ఒకసారి ఈ రెసిపీని మీ ఇంట్లో ట్రై చేయండి. ఎలా కుదిరిందో కామెంట్ చేయండి. డెఫినెట్గా మీకు కూడా ఈ రెసిపీ నచ్చుతుంది. మీరు కూడా ఒకసారి ట్రై చేసి ఎలా కుదిరిందో కామెంట్ చేయండి. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీరు సబ్స్క్రైబ్ చేసుకున్నారంటే నా నెక్స్ట్ రెసిపీస్ అన్నీ మీ నోటిఫికేషన్స్లో ఉంటాయి. మీకు ఏదైనా రెసిపీ గురించి తెలుసుకోవాలనుకుంటే మీరు కామెంట్ చేయండి. మీరు కామెంట్ చేస్తే డెఫినెట్గా ఆ రెసిపీని నేను నెక్స్ట్ వీడియోలో చూపించడానికి ట్రై చేస్తాను. అలాగే ఏదైనా మీ స్పెషల్ రెసిపీ కనుక మాకు చెప్పాలనుకుంటే మీరు కామెంట్ చేస్తే డెఫినెట్గా ఆ రెసిపీని కూడా నెక్స్ట్ వీడియోలో చూపించడానికి ట్రై చేస్తాను.